ކުރެއްވުމުގެ ހައްގުގަ. އަޅުގަނޑު މިކަމަށް ކުރިމަތިލީ އާއިލާތައް ދޫކޮށްފަ، އާއިލާތައް ދޫކޮށްފަ، އެމީހުންގެ މައިންބަފައިންނާ ކުދިން ދޫކޮށްފަ، މާލެއަތޮޅާ، އަރިއަތޮޅާ، އެކި އެކި އަތޮޅުތަކުގެ މަސައްކަތްކުރާ އަޅުގަނޑުމެންގެ ރާއްޖެތެރޭ ރަށްރަށުގެ އާއިލާތަކުގެ ހައްގުގަ. އެކަން ވަޒަން ކުރެވޭ މީހަކަށް ނޫނީ ނޭނގޭނެ، މައިންބަފައިންގެ ލޯތްބާ ނުލާ، މައިންބަފައިން ތިބިކަން އެނގި، އެމީހުން ނުފެނި، ދިރިއުޅުމަކީ ކޮބައިކަން އެކަމެއް ތަޖުރިބާ ނުކުރާ މީހަކަށް ނޭނގޭނެ. އަޅުގަނޑު ކުރިމަތިލީ އަޅުގަނޑުމެންގެ ރަށްތަކުގަ އަޅުގަނޑުމެންގެ ކުއްޖަކު، މައިންބަފައިން މީހަކު، މަޔަކު ބަފަޔަކު، ތިމާގެ މީހަކު ބަލިވެގެން ހެލްތު ޕޯސްޓަށް ގޮއްސަ، ހެލްތު ސެންޓަރަށް ގޮއްސަ، ދެން ހުރި ތަނަކަށް ގޮއްސަ، އައިޖީއެމްއެޗަކަށް ގޮއްސަ، އެ މީހަކަށް ނުވަތަ އެ ކުއްޖަކަށް ވެގެން އުޅޭ ގޮތެއް ނޭނގިގެން، އެގޮތެއް ބަލަން ރާއްޖޭން ބޭރަށް ދާން ޖެހިގެން، ދަންނަހާ މީހެއް ކައިރިއަށް ސަލާން ޖަހަމުން ދުވަން ޖެހިފައިވާ ލޮބުވެތި ދިވެހި ރައްޔިތުންގެ ހައްގުގަ. އަޅުގަނޑު ދަންނަވާނީ އަނިޔާވެރިކަމުގެ ކޮޅެއް ނެތޭ، ނާއިންސާފުގެ ބޭއިންސާފުގެ ހަމައެއް ލަމައެއް ނެތްކަމުގެ ކޮޅެއް ނެތޭ. އަޅުގަނޑު ތެދުވެ މިހިރީ މިދެންނެވި ކަންތައްތައް ނިންމާލުމަށް، މިދެންނެވި ކަންތައްތައް ނިމުމަކަށް ގެނައުމުގެ މަސައްކަތަށް ކުރިމަތިލާ އެކަން ކޮށްދިނުމަށް ތިބޭފުޅުންގެ އެހީއާ އެކީގަ. އާދެ، އަޅުގަނޑު ކުރިމަތިލާ، އަޅުގަނޑު މިދެންނެވި ކަންތައްތައް، އެއީ މިދެންނެވި ކަންތައްތައް، ރާއްޖޭގެ މިއޮތް ބޭއިންސާފީ ނިޒާމްތައް، ރާއްޖޭގެ މިއޮތް އަދުލު އިންސާފު ނެތްކަން، ރާއްޖޭގެ މިއޮތް އަނިޔާވެރިކަން ނިންމާލެވެން އޮތީ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ވިދާޅުވާ ފަދައިން ކިނބިގަސްދޮށުގެ މައްޗަންގޯޅި މައުމޫން އަބްދުލް ގައްޔޫމް ދިވެހިރާއްޖޭގެ ވެރިކަމުން ދުރު ކުރެވިގެން، އޭނަޔާ އޭނާގެ ދެފަރާތުގެ އާއިލާޔާ އޭނާ އެއްކޮށް ޔުނިވަރސިޓީ ދިޔަ ހުރިހާ އެންމެންނާ ރަހުމަތްތެރިން ދިވެހިރާއްޖޭގެ ވެރިކަމުން ދުރުކުރެވިގެން. އާދެ، މިބައި މީހުންގެ ވަކިތަކުން އަޅުގަނޑުމެން ނިކަމެތި ދިވެހި ރައްޔިތުން ސަލާމަތް ކުރެވިގެން. އަޅުގަނޑު ކުރިމަތިލާން މިހިރީ އެ މަސައްކަތުގެ އިސް ސަރުދާރަކަށް. އެކަން ކުރާނީ އަޅުގަނޑުމެންގެ ޕާޓީއާގެން މިހާ ދުވަހު ހިނގި ހުރިހާ އެންމެންގެ އެހީގަ، އެމީހުންގެ ވާގިޔާ އެކުގަ. އާދެ، މުހައްމަދު ނަޝީދުމެން، މުހައްމަދު ލަތީފްމެން، އަހުމަދު މައުސޫމްމެން، ހަމަ މިމޭރުމުން ދަންނަވަން ނަންތައް ކުރުކޮށްލަނީ. ހުރިހާ ބޭފުޅުންގެ ނަންތައް ވެސް އަޅުގަނޑަށް އެނގޭ. އެހެންނަމަވެސް މި ހުރިހާ ބޭފުޅުންގެ ވެސް ހަމަ އެހީތެރިކަމާ ތިޔަ ހުރިހާ މެމްބަރުން، އަދި މިހާރު އަޅުގަނޑުމެން ޕާޓީ އިންތިޒާމް ކުރެވިފައި ގޮތުން އަޅުގަނޑުމެންގެ ގޮފިގޮފީގެ މެމްބަރުންނާ ރައީސުންނާ ދާއިރާތަކުގެ ހުރިހާ ބޭފުޅުންގެ ވެސް އެހީތެރިކަމާއެކުގަ މިދެންނެވި މަސައްކަތް ކުރާނެ. އެ މަސައްކަތް ކުރުމުގެ ހުނަރުވެރިކަމާ ތަޖުރިބާ އަޅުގަނޑުގެ ކިބާގަ އެބަހުރި. އާދެ، އެއީކީއެއް ފަސޭހަ ކަމެއް ނޫން. 27 އަހަރު ދުވަހުގެ އަނިޔާވެރިކަމެއް ނިންމާލާ ވާހަކަ ދައްކަނީ، އަނިޔާވެރިކަން ދަނީ އަދިވެސް ބޮޑުވަމުން. އެ އަނިޔާވެރިކަން ނިންމާލުމަށް ބޭނުންވޭ ރޭވުންތެރިކަން، ޙިކްމަތްތެރިކަން، އަދި މިބައިމީހުން ރާވަފާނެ، އެބައިމީހުންނަށް ރޭވިދާނެ ހުރިހާ ކަމެއްގެ މަޢުލޫމާތު. އެހެންކަމުން އަޅުގަނޑު ކެރިހުރެގެން މި ދަންނަވަނީ ސާބިތުކަމާއެކުގަ އެކަން ތިބޭފުޅުންނަށް އަޅުގަނޑު ކޮށްދޭނަން. އާދެ، ސުވާލު ކޮށްފާނެ ކަންނޭނގެ. އެކަމަކު އަޅުގަނޑު ދަންނަވާލަން ބޭނުން، އަޅުގަނޑުގެ ފަސް ބަޔަކު ކިލައެއް ނެތް، ފައިކުރިއަކު ކިލައެއް ނެތް. ވަރަށް ސާބިތުކަމާއެކީ މި ދަންނަވަނީ، އަޅުގަނޑު އަމިއްލަޔަށް އެއްވެސް މީހަކަށް އެއްވެސް އިރެއްގަ އަނިޔާއެއް ބޭއިންސާފެއް ކޮށްފައެއް ނުވާނެ. އަދި އެއްވެސް ބާވަތެއްގެ ޚިޔާނާތެއްގަ، އެއްވެސް ބާވަތެއްގެ ނާޖާއިޒް ފައިދާ ނެގުމެއްގަ ބައިވެރިވެފައެއް ނުވާނެ. އަޅުގަނޑު ކެރި ސާބިތުކަމާއެކު މި ދަންނަވަނީ، އަޅުގަނޑު ކުރިމަތިލާނީ މައުމޫން އަބްދުލް ގައްޔޫމާ ކަމަށް ވިޔަސް، ޔާމީން އަބްދުލް ގައްޔޫމާ ކަމަށް ވިޔަސް، އިލްޔާސް އިބްރާހިމާ ކަމަށް ވިޔަސް، ޑީއާރްޕީ ނެރެފާނެ ކޮންމެ މީހަކާ އަޅުގަނޑު ކުރިމަތިލާނީ ކެރިގެން އެމީހަކު ބަލިކުރެވޭނެ. އަޅުގަނޑު މި ދަންނަވަނީ ވަރަށް ކެރިގެން، ވަރަށް ސާބިތުކަމާއެކީގަ، މައުމޫން އަބްދުލް ގައްޔޫމަށް މި ދަންނަވަނީ، ނިކަން އެންމެ ކުޑަމިނުން 10 އަހަރު ދުވަހުގެ އަޅުގަނޑުގެ ޓެލެފޯން ބިލް ހާމަކޮށްލަ ދެއްވަ ބައްލަވާށޭ. ނޯންނާނެ އަމިއްލަ ކޯލެއް، ނޯންނާނެ ބޭރު ކޯލެއް. އަޅުގަނޑު ވަރަށް ސާބިތުކަމާއެކު މި ދަންނަވަނީ އެންމެ ކުޑަމިނުން ފޯން ބިލް ހާމަކޮށްލަ ބައްލަވާ. ކޮންމެއަކަސް އަޅުގަނޑު ދެން ދަންނަވާލަން އޮތީ މީ ވަރަށް ބޮޑު ޤުރުބާނީއެއް ވެގެން މި ދަނީ، ވަރަށް ގިނަ ބަޔަކު ޤުރުބާން ވެގެން މި ދަނީ. ތިޔާގެ ކޮންމެ ބޭފުޅަކަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ތިބޭފުޅުންނަށް ދިމާވެފަ ހުރި ހުރަސްތަކާ ދަތިތަކާ ތިބޭފުޅުންނަށް މިހާރު ވެސް ދިރިއުޅުމުގަ ޚާއްޞަކޮށް އަތޮޅުތަކުން ވަޑައިގެން ތިއްބެވި ބޭފުޅުންނަށް ކޮންކަހަލަ ކަންތައްތަކެއްކަން ދެން ދިމާވާނީ ތިބޭފުޅުން ރަށަށް ވަޑައިގަތީމާ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ކުރީ ސަފުގަ ހަމަ ގައިމުވެސް އަޅުގަނޑަށް ފެންނަން ތިބި ބޭފުޅުން، އާދެ، އަޙްމަދު ޢައްބާސްމެން، މި އިލްޔާސް ހުސޭން، އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ޖަލުން ދިމާވެފަ ތިބި ބޭފުޅުން، ސަންދާން ޒަކީ، އަދިވެސް ހޯލްގެ އެކި ފަރާތް ފަރާތުން ފެންނަން ތިއްބެވި ބޭފުޅުން، އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ އެއްގޮތަކަށް ވެސް ތިބޭފުޅުންގެ ޤުރުބާނީ ބޭކާރުކޮށް ނުލައްވާށޭ. އަޅުގަނޑު މިހިރީ ކެރިގެންނޭ. އަޅުގަނޑު އިރާދަ ކުރެއްވިއްޔާ ތި ޤުރުބާނީތައް ބޭކާރުވިޔަކަ ނުދޭނަމޭ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ މަޤްޞަދަކަށް ވީ، މިކަމަށް ކުރިމަތިލުމުގެ މަޤްޞަދަކަށް ވީ، ދިވެހިރާއްޖޭގެ ވެރިކަމުން ޝާހީކަން ކަނޑުވާލަން. މި ވެރިކަން ތިބޭފުޅުންނާ ހަމަޔަށް، ދިވެހި ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދޭން. އެހެންވީމަ ރަމްޒެއްގެ ގޮތުން މި ފޭބީ. ސުވާލެއް އޮތިއްޔާ ކުރައްވާ. ޒަކީ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް ހަމަ ނީނދެވިގެން، އަޅުގަނޑު މީ ސުވާލު ކުރާ މީހެއް ނޫން. މިތާނގަ އުޅުއްވާ އެހެން ބޭފުޅުން. އޭނަ މުނައްވަރު ދެއްކެވި ވާހަކަފުޅުން ހަމަ އަސަރުކޮށްގެން ނީނދެވިގެން ތިބޭފުޅުންނަށް އެއްޗެއް ދަންނަވަން. ކަނޑައެޅިގެން މުނައްވަރު ހެއްދެވި ދޮގު. މުނައްވަރަކީ ވަރަށް އަނިޔާވެރި ނުބައި، މި ސަރުކާރުގެ އަނިޔާވެރިކަމުގަ ވަރަށް ބޮޑަށް ބައިވެރިވެފަ ހުންނަ ބޭފުޅެއް. މީ ހަމަ ތެދު ހަގީގަތް މި ދަންނަވަނީ. އަޅުގަނޑަކީ މުނައްވަރު ކަނޑައެޅިގެން އަނިޔާކޮށްފަވާ މީހެއް. މުނައްވަރަށް ވެރިކަން ލިބިއްޖެޔާ އަޅުގަނޑު މި ދެންނެވީ އަޅުގަނޑުގެ އަނބިދަރިންނާ އަޅުގަނޑުގެ ކުޑަކުދިން ވަރަށް ނިކަމެތި ހާލުގަ އުޅެންޖެހޭނެ. ކީއްވެގެން މިހެން ދަންނަވަނީ؟ ސަބަބެއް ނެތި ނޫން. ސަބަބެއް ނެތިއެއް ނޫން މި ވާހަކަ މި ދަންނަވަނީއަކީ. ނޫން، އަޅުގަނޑު ދަންނަވަނީ މުނައްވަރު އޭޖީއަކަށް ހުންނަވައިގެން. މިހާރު އަޅުގަނޑަށް ހީވަނީ މިހާރު ޒަކީ އަޅުގަނޑަށް ޖަވާބު ދޭން ފުރުސަތު ނޫން، އަޅުގަނޑު ޗާންސް ދެއްވާ. މި އަޅުގަނޑު ވާހަކަ އަޅުގަނޑު ބޭނުން. މިހާރު އަޅުގަނޑަށް ޒަކީ ވާހަކަ، މި އަޅުގަނޑަށް ހީވަނީ. ސުވާލު ދަންނަވާ، ސުވާލު ދަންނަވާ. އަވަސްކުރައްވާ ވަގުތު. އަދި އޭޖީއަކަށް ހުންނަވައިގެން ސަންދާން މައްސަލާގަ އަޅުގަނޑު 88 ހާގެ ދަށުން ދައުވާ ކުރައްވަން ނިންމަވާފަ، ތިބޭފުޅާ އަތަށް އޭތި ގެންގޮސް ދިނީމަ، ތިބޭފުޅާ ވިދާޅުވީ ކަނޑާލައްވާފަ 29ގެ ދަށުން ދައުވާ ކުރާށޭ، އުމުރަށް ޖަލަށް ލުމަށްޓަކާ. މިހާރު ފިޔޮއްސަސް އައްޑުވަސް ހުރިހާ މަޖައްލާއެއް ނިކުންނަނީ ކީއްވެގެންތޯއޭ މިހާރު ތި ވިދާޅުވަނީ ތިގޮތަށް؟ އެހެންވެ އައްޑުވަހާ އެ ހުރިހާ އެއްޗެއް އެގޮތަށް ހައްދަވަންވީ ނޫންތޯ؟ ވަރަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ދަންނަވަން އޮތް ވާހަކަޔަކީ، އަޅުގަނޑުމެން މި ދައްކަނީ މައުމޫން ޢަބްދުލް ޤައްޔޫމްގެ އަނިޔާވެރިކަމުގެ ވާހަކަ. މައުމޫން ޢަބްދުލް ޤައްޔޫމްގެ ސަރުކާރުގެ އަނިޔާވެރިކަމުގެ ވާހަކަ. އެ މައުމޫނުގެ އަނިޔާވެރި ސަރުކާރުގަ އަޅުގަނޑު 10 އަހަރު ހޭދަކުރިން. އެކަމަކު އަޅުގަނޑު ވަރަށް ކެރިހުރެގެން މި ދަންނަވަނީ، އަޅުގަނޑު އަމިއްލައަކަށް އެއްވެސް މީހަކަށް އަނިޔާއެއް ކޮށްފައެއް ނުވާނެ. ސަންދާނު މައްސަލާގަ ދައުވާ ކުރާއިރުގަ، ދައުލަތުން ދައުވާ ކުރާއިރު ހުރިހާ މައްސަލައެއްގަސް މި އޮންނަނީ މައްސަލަ ތަހުގީގުކޮށްފަ، މައްސަލަ ބަޔާންތަކާއެކު ފޮނުވަނީ އެޓާނީ ޖެނެރަލްގެ އޮފީހަށް. ފޮނުވީމާ، ފުރަތަމަ އެޓާނީއަކު މައްސަލަ ބައްލަވާނެ، ބައްލަވާފަ ދެން ސެކްޝަންގެ ވެރިޔަކަށް ހުންނަވާ ބޭފުޅަކު މައްސަލަ ބައްލަވާނެ، ބައްލަވާފަ އެ ދެބޭފުޅުންގެ ޚިޔާލު ތަފާތުވެއްޖާ އެޓާނީ ޖެނެރަލާ ހަމަޔަށް އަންނާނީ. އެ ވިދާޅުވި ގޮތަކަށް އެ ކަނޑާލާފަ އެޓާނީ ޖެނެރަލަށް ބޭނުން ގޮތަކަށް ނެހެދޭނެ. އިތުރު ވާހަކަ ވެސް ދަންނަވާލާނަން. ކިރިޔާ ވެސް ސިޔާސީ ކުލަވަރެއް ހުރި މައްސަލައެއް ކަމަށް ވެއްޖިއްޔާ، އެ މައްސަލައެއް ނިންމަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހަށް ލިޔެގެން އެބޭފުޅުން ވިދާޅުވާ ގޮތެއްގެ މަތިން. މި ރާއްޖޭގަ މިހާރު މިހާރު